공주님, 오늘은 늦지 않고 오셨네요. 저는 공주님만 기다리고 있었죠. 정말 조용하죠? 모두 왕실 부도회에 참석하셨어요. 시간이 생각보다 많지 않으니까 빨리 클렌징 해드릴게요. 밖에 나갔다 오셔서 머리가 엉망이 되셔가지고 한번 머리 먼저 빗겨드릴게요. 아마 1시간 후쯤이면 전부 돌아오실 거예요. 그러니까 부지런히 준비해야 돼요. 잘 준비요. 공주님은 공부에 매진하셔서 오늘 부도에 참석 못하신다고 말씀드렸어요. 그래도 조심하세요, 공주님. 요즘 궁 바깥 나들이를 너무 자주 가시는 것 같아요. 경비대원들한테 걸릴까봐 조마조마하다고요. 뭐라고 말했냐고요? 수학 공부한다고 말씀드렸어요. 그러게요. 제가 왜 수학이라고 했을까요? 하필 수학이라고 말씀드렸네. 아마 내일 확인하러 오실 텐데 한 권 다 끝내간다고 말씀드렸거든요. 죄송해요. 공주님은 똑똑하시니까 내일 아침까지 다 끝내실 수 있을 거예요. 그러면 머리에 핀을 꽂아드리겠습니다. 지난번 궁 바깥에 나가셔서 사오신 거죠? 이번에는 어떤 걸 사오셨어요?
또 이상한 거 잔뜩 사오신 거 아니죠? 또 이걸 사오셨어요? 이게 좀 머리 핀 꽂을 때 편하긴 한데. 저한테요? 역시 공주님밖에 없다니까. 저 주려고 사러 가셨구나. 고마워요, 공주님. 그래도 너무 궁 바깥 출입을 자주 하시면 안 돼요. 알았죠? 클렌징 오일로 빨리 닦아드릴게요. 공주님, 왜 이렇게 예쁘신 거예요? 이렇게 예쁘시면 저 정말 불안하다고요. 이렇게 예쁜 얼굴로 궁 바깥에 자주 나가시면 위험할 수도 있잖아요. 그래도 옷은 제 옷을 입고 나가셨네요. 근데 소용없는 것 같은데요? 미모가 옷에 가려지지가 않잖아요. 전혀 미모가 죽지 않았어요. 오히려 제 낡은 옷이 공주님이 입으니까 더 고급스러워 보이는데요.
공주님 이제 폼 클렌징 해드릴게요. 지난번에 외출하셔서 사오신 거죠? 잊으셨어요? 공주님께서 사신 건데. 이것만 있으면 씻는 시간이 단축된다고 좋아하셨잖아요. 물을 조금 부어놓고 폼 클렌저를 넣은 다음에 이렇게 하기만 하면 거품이 많이 생긴다고 신기해하셨잖아요. 벌써 이 정도 생겼어요. 근데 좀 더 해야겠어요. 정말 많이 생겼다, 그쵸? 이제 이걸로 씻겨드릴게요. 공주님 기억나세요? 물을 무서워하셔서 씻는 거 엄청 싫어하셨잖아요. 근데 이렇게 얌전하게 있으시니까 정말 많이 의젓해지신 것 같아요. 공주님, 오늘 진짜 어디 갔다 오신 거예요? 아무리 거품을 묻혀도 지워지지가 않잖아요. 그래도 걱정 마세요. 제가 깨끗하게 지워드릴게요. 예전에 석탄을 캐고 싶다고 나가셨잖아요. 새까매져서 돌아오셨잖아요. 근데도 제가 아주 깨끗하게 씻겨드린 거 기억하시죠? 저는 그날 이후로 뭐든지 다 씻겨낼 자신이 생겼어요.
공주님. 그럼 거품을 걷어내드릴게요. 공주님 예전에는 씻는 거 엄청 싫어하셨잖아요. 물만 닿아도 도망가셨는데 이제 이렇게 잘 씻으시는 거 보니까 아주 의젓해지셨어요. 언제 이렇게 예쁘게 자라셨는지 제 마음이 너무 흐뭇합니다. 이렇게 하고 있으니까 공주님이랑 어릴 때 물총 싸움하던 기억이 떠올라요. 정말요? 그때부터 물공포증이 생기셨다니 정말 죄송해요. 제가 물총놀이에 너무 과몰입했었나봐요. 그럼 수건으로 한번 닦아드릴게요. 공주님, 이제 크림 발라드릴게요. 내일은 저번에 말씀하신 왕자님이랑 아침 산책이 있어요. 그래서 일찍 일어나셔야 돼요. 그럼 말을 많이 하시는 공주님이 촉촉한 입술을 가질 수 있도록 립밤 발라드릴게요.
빨리 주무셔야 돼요. 그럴 줄 알았어요. 책 읽어달라고요? 역시 학구열이 높으시다니까. 그래서 공주와 왕자는 행복하게 살았답니다.